దేవునికి వందనాలు. సమయం ఇచ్చిన సేవకులకు, సేవకురాండ్రకు హృదయపూర్వక వందనాలు తెలియజేస్తున్నాను. కూడి వచ్చిన మీ అందరికీ యేసుక్రీస్తు నామం పేరిట శుభాలు కలగాలని ఆశిస్తున్నాను. నా సాక్ష్యం ఏంటంటే, గత సంవత్సరం నుంచి ఈ సంవత్సరం వరకు దేవుడు ఎన్నో అపాయాల నుంచి, ఎన్నో అడ్డు ఆటంకాల నుంచి నన్ను దాటించాడు. అందును బట్టి దేవునికి స్తుతులు చెల్లిస్తున్నాను. లాస్ట్ ఇయర్ మీకు అందరికీ తెలిసిందే, నా ఆడబిడ్డ వివాహం జరిగింది. కానీ ఏవో చిన్న చిన్న డిస్ట్రాక్షన్స్ వల్ల వాళ్ళు డైవర్స్ వరకు వెళ్ళారు. కొంచెం కుటుంబంలో కొంచెం అటు ఇటుగా కొన్ని కలతలు, కొంచెం బాధలో ఉన్నారు వాళ్ళందరూ. నా ఆడబిడ్డ జీవితం మళ్ళీ కట్టబడాలి, అలాగే నా అత్తమామలకి నెమ్మది కలగాలి, సమాధానం ఉండాలి. మీ అందరూ మీ అనుదిన ప్రార్థనలో వాళ్ళని జ్ఞాపకం చేసుకోండి. అలాగే నాకు 2 పిల్లలండి. చిన్నోడిని ఇంకా నేను స్కూల్లో వేయలేదు. మీరు ఒకసారి మళ్ళీ దేవుని పేరిట మిమ్మల్ని ప్రార్థించమని కోరుతున్నాను. నా చిన్న బిడ్డ స్కూల్లో వేసేటప్పుడు నా పిల్లలు ఎవరి దగ్గర ఉండరండి, చాలా భయస్తులు, వదిలేళ్ళడానికి చాలా భయం వాళ్ళకి. లాస్ట్ మంత్ వరకు నేను చాలా ఇబ్బంది పడ్డాను, జాబ్కి వెళ్తున్నాను, వదలలేకపోయేదాన్ని. అయినప్పటికీ దేవుడు నాకు మనోధైర్యాన్ని ఇచ్చాడు. అయితే నా బిడ్డ స్కూల్కి వెళ్ళేటప్పుడు తను ఇంకా జ్ఞానంలో ఎదిగేలాగన, మనుషుల దయందును దేవుని దయందును వాళ్ళు ఎదిగేలాగన మీ అనుదిన ప్రార్థనలు వాళ్ళకి జ్ఞాపకం చేసుకోండి. అలాగే ఈవినింగ్ మాకు ఒక మెసేజ్ వచ్చింది. మా పెద్ద అబ్బాయికి కేవీ స్కూల్కి అప్లై చేశామండి. దేవుడు దానికి కూడా అదొక దారి చూపించాడు. తనకి సీట్ వచ్చింది కేవీలో, మల్కాపురం. అందును బట్టి దేవునికి స్తుతులు చెల్లిస్తున్నాను. అయితే ఈ శారీరక ఇలాంటి ఫలాలు నేను ఎప్పుడు కోరుకోలేదండి. ఏ విషయం జరగాలో ఏం జరగాలనేది నేను ఎప్పుడూ దేవుని చిత్తానికి వదిలేశాను. ఇక ముందు కూడా నాకు ఈ కార్యాల కోసం నేను ఎప్పుడు ఆశించలేదు. కానీ ఆత్మల తీవ్రత నాకు కావాలని మళ్ళీ దేవుని అడుగుతున్నాను. ఏదైనప్పటికీ ఏ అడ్డు ఆటంకం, ఏ అడ్డు కూడా నాకు దేవునికి మధ్య ఉండకూడదు, నా కుటుంబానికి దేవునికి కూడా ఉండకూడదని నేను ఆశిస్తున్నాను. మేము ఇంకా దేవునిలో బలంగా ఎదిగేలాగున, నా బిడ్డలు దేవుని పట్ల ఇంకనూ ప్రేమ కలిగి, విధేయత కలిగి ఇంకా దేవునిలో బాగా ఎదగాలని, వారి కోసం మీ అందరి ప్రార్థనలో మమ్మల్ని జ్ఞాపకం చేసుకోమని మిమ్మల్ని కోరుతున్నాను. ఈ చిన్న సాక్ష్యం దేవుడు దీవించినగా.